Hello everyone, myself Amrendra Reddy, faculty from Electrical and Electronics stream. JLM అభ్యర్థులందరికీ ఒక సదవకాశం ఇక్కడ మనకందరికీ తెలిసిందే. ఆల్రెడీ ఎగ్జామ్ డేట్ కూడా వచ్చింది, ఏప్రిల్ 30th. సమయం చాలా తక్కువగా ఉంది. ఈ ప్రిపరేషన్ టైంలో మీ అందరికీ ఒక సదవకాశం అంటే ఒక సువర్ణ అవకాశం లాగా భావించండి. మీ ముందుకు మేము ఒక టెస్ట్ సిరీస్ రూపంలో వస్తున్నాం. ప్రతి టాపిక్ను కూడా అంటే సిలబస్లో ఉన్నటువంటి ఈచ్ అండ్ ఎవ్రీ టాపిక్ను కూడా మళ్ళీ సబ్ టాపిక్స్ లాగా డివైడ్ చేస్తూ మనం టెస్ట్ సిరీస్ అనేది రూపొందించాం. ఇక్కడ ఈ టెస్ట్ సిరీస్లో ప్రతి ఎగ్జామ్కు అంటే ప్రతి టెస్టుకు ఒక 30 గన్ షాట్ బిట్స్ అని మనం ప్రిపేర్ చేయించినాం. ఈ క్వశ్చన్స్ కంపల్సరీ మన యాక్చువల్ JLM ఎగ్జామ్కు చాలా దగ్గరగా అతి దగ్గరగా ఉండేటట్టు అంటే సిమిలారిటీ విల్ బీ దేర్ ఇన్ దీస్ క్వశ్చన్స్. అంటే ఆ విధంగా మనం క్వశ్చన్స్ అనేటిది డిజైన్ చేసినాం. తర్వాత ప్రతి టెస్ట్ సిరీస్కి కూడా ప్రతి క్వశ్చన్కి కూడా మనము ఎక్స్ప్లెనేషన్ ఇవ్వడం జరిగింది. అంటే ఆ ఎక్స్ప్లెనేషన్ ఇచ్చే టైంలో కూడా మనకు ఆ పర్టికులర్ కాన్సెప్ట్ యొక్క తాలూకు ఇంపార్టెంట్ ఫార్ములాస్ కానీ లేకపోతే ఏదైనా ఎక్స్ప్రెషన్స్ కానీ అవన్నీ కూడా మనం మళ్ళొకసారి ఒక రివిజన్ అంటే ఒక విశ్లేషణ అనేది జరుగుతుంది ప్రతి క్వశ్చన్కి కూడా. ఇది చాలా మంచి అవకాశం. మీరు ఈ అవకాశాన్ని కంపల్సరీ ఉపయోగించుకుంటారనుకుంటూ మనం ఇప్పుడు మెజర్మెంట్స్ సబ్జెక్ట్ వెయిటేజ్ ఎట్లా ఉంటుంది, మనం సిలబస్ని ఏ విధంగా విభజించినాం ఇవన్నీ కూడా మనం చూద్దామండి. మెజర్మెంట్స్ అనేది చాలా ఇంపార్టెంట్ టాపిక్, ఎస్పెషల్లీ JLM ఎగ్జామ్ కానీ లేకపోతే ఇట్లాంటి ఏ పేపర్స్ వచ్చినా కూడా ఎలక్ట్రికల్ రిలేటెడ్ అంటే ఎలక్ట్రికల్ విభాగానికి సంబంధించినటువంటి ఏ ఉద్యోగానికైనా కూడా మెజర్మెంట్స్ అనేది మెషిన్స్ పవర్ సిస్టమ్ తర్వాత చాలా ఇంపార్టెంట్ సబ్జెక్ట్ అండి. వెయిటేజ్ కూడా చాలా మంచిగా ఉంటుంది. ఇక్కడ మనకు చూసినట్టయితే ఎగ్జాక్ట్ ఎంత వస్తున్నాయండి క్వశ్చన్స్ మెజర్మెంట్స్లోంచి మనకు 5 to 6 మార్క్స్ అనేది వస్తున్నాయి. అంటే ఇదేం తక్కువ కాదు, మనకు ఒక్క మార్కు కూడా చాలా డిఫరెన్స్ అనేది క్రియేట్ చేస్తుంది. ఓకే, సో 5 to 6 మార్క్స్ అనేది చాలా వేరియేషన్ అనేది చూపిస్తుంది మనకు రిజల్ట్లో కూడా. మనం ఈ గన్ షాట్ బిట్స్ అనేది ముఖ్య ఉద్దేశం ఏంటిదంటే మన స్కోర్ అనేది ఎక్కువగా పొందడానికి మనము ఆ విధంగా ఉండేటట్టు డిజైన్ చేసినాం. సిలబస్ వచ్చినట్టయితే మనకు బేసిక్స్ ఉన్నాయండి, బేసిక్స్ ఆఫ్ ఇన్స్ట్రుమెంట్స్, తర్వాత ఏం రిక్వైర్మెంట్స్ ఉంటాయి ఈచ్ అండ్ ఎవ్రీ ఇన్స్ట్రుమెంట్లో, తర్వాత వోల్టేజ్, కరెంట్, పవర్, ఎనర్జీ, పవర్ ఫ్యాక్టర్ ఇట్లాంటి క్వాంటిటీస్ అన్నీ కూడా ఏ విధంగా మనం మెజర్ చేస్తున్నాం, ఎట్లాంటి ఇన్స్ట్రుమెంట్స్ కావాలి, తర్వాత అమ్మీటర్ అంటే కరెంట్ మెజర్ చేస్తాము, వోల్ట్ మీటర్ అంటే వోల్టేజ్ మెజర్ చేస్తాము. సో వాటి డిఫరెన్స్ ఏంటిది, వాటిని ఎట్లా ఎక్స్టెండ్ చేస్తాము. ఇంకొకటి పవర్ మెజర్మెంట్కి వచ్చే వరకు సింగిల్ ఫేజ్ పవర్ అని ఉంది, తర్వాత 3 phase పవర్ అని ఉంది. సో వాటిలో కూడా 3 phase పవర్లో ఎస్పెషల్లీ 2 watt మీటర్ మెథడ్ అనేది ఉంది. సో 2 watt మీటర్ మెథడ్లో మనకు డిఫరెంట్ ఫేజ్ యాంగిల్స్ తీసుకున్నా లేకపోతే డిఫరెంట్ పవర్ ఫ్యాక్టర్ కండిషన్స్ తీసుకున్నా కూడా వాట్ మీటర్ రీడింగ్స్ అనేవి ఎట్లా చేంజ్ అవుతున్నాయి, ఇవంతా కూడా కంపల్సరీ క్వశ్చన్స్ వచ్చే ఛాన్స్ చాలా ఉంది. తర్వాత ఎనర్జీ మీటర్కి వచ్చేసరికి మనకు ఒక రిలేషన్ ఉంది, ఒక మ్యాథమెటికల్ రిలేషన్, టోటల్ నెంబర్ ఆఫ్ రెవల్యూషన్స్ ఈజ్ ఈక్వల్ టు మీటర్ కాన్స్టెంట్ ఇంటూ ఎనర్జీ రిజిస్టర్డ్ ఆర్ ఎనర్జీ రికార్డెడ్. సో ఈ యొక్క రిలేషన్ మీదనే మనకు జనరల్గా ఏదైనా న్యూమరికల్ అనేది ఎక్స్పెక్ట్ చేయొచ్చు. సో JLM అభ్యర్థులకు కూడా ఇట్లాంటి క్వశ్చన్స్ వచ్చే అవకాశం ఉంది. సో దాన్ని బేస్ చేసుకొనే మనం అంతా టెస్ట్ సిరీస్లో కూడా ఈ పర్టికులర్ సిలబస్కు చాలా దగ్గరగా ఉండేటట్టు ఆ స్టాండర్డ్ను ఏమాత్రం పక్కకు పెట్టకుండా ఆ స్టాండర్డ్ చాలా వరకు మ్యాచ్ అయ్యే విధంగా మనం క్వశ్చన్స్ అన్నిటిని కూడా రూపొందించడం జరిగింది. సో మీరందరూ కూడా ప్రతి టెస్ట్ను కూడా చాలా సీరియస్గా తీసుకొని మీరు ఎగ్జామ్ రాసినట్టయితే ఏమవుతుందండి, ప్రతి ఎగ్జామ్ కూడా మీరు రాసినట్టు అయితే ఆటోమేటిక్గా మీరు ఆ ఎగ్జామ్ను కంటే ముందు కంపల్సరీ ఆ ఎగ్జామ్ తగ్గట్టు మీరు ఆ తక్కువ సిలబస్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఫస్ట్ ఎగ్జామ్ ఉందనుకోండి, ఫండమెంటల్స్ అండ్ టైప్ ఆఫ్ ఇన్స్ట్రుమెంట్స్ అని తీసుకున్నాం మనం ఈ ఎగ్జామ్లో. సో వాటికి కావాల్సినటువంటి అంత సిలబస్ కూడా మనం మళ్ళొకసారి ఏం చేస్తాము, రివిజన్ చేస్తాము. రివిజన్ చేసిన తర్వాత ఎగ్జామ్ రాస్తాము. రాసిన తర్వాత మన ఫలితాలను అనేది విశ్లేషించుకున్నట్టయితే మనం ఎక్కడైతే
కరెక్ట్ చేస్తున్నామో దాని గురించి అవసరం లేదు. సరి అయిన సమాధానాలు పెడితే ఇంకా దాంతో ఏం పెద్ద ఆలోచించాల్సిన అవసరం లేదు. ఎప్పుడైతే మనము తప్పు ఎక్కడ ఏ క్వశ్చన్లో అయినా ఏ ప్రశ్నలో అయినా దొర్లినట్టయితే ఆ పర్టికులర్ క్వశ్చన్ను ఆ ప్రశ్నను ఖచ్చితంగా మనం పరిగణలోకి తీసుకొని అవన్నిటిని కూడా మనం రౌండ్ ఆఫ్ చేసుకొని దాని రిలేటెడ్ ఒక సిలబస్ మళ్ళొకసారి మన నోట్స్లో క్లాస్ రూమ్ నోట్స్లోంచి ఒకసారి మళ్ళీ రివిజన్ చేసుకొని అట్లా స్టెప్ బై స్టెప్ అంటే ఒకదాని తర్వాత ఒకటి అంటే కొద్దిగా సిలబస్ని మనం విభజించడం కాబట్టి అట్లా ముందుకెళ్తూ ప్రతిరోజు కూడా మనం చాలా ఎఫెక్టివ్గా ఎగ్జామ్కు అతి దగ్గరగా ఉండేటువంటి క్వశ్చన్స్ ప్రతిరోజు ప్రాక్టీస్ చేస్తున్నామంటే ఆ ఫైనల్ ఎగ్జామ్లో ఎట్లా ఉంటుందండి, మనము చాలా కంఫర్ట్గా ఫీల్ అవుతాము. ప్రతి క్వశ్చన్ కూడా మనకు కంపల్సరీ ఈ టెస్ట్ సిరీస్లు అన్నిటిలోంచి కూడా ఏదో ఒక దాంట్లోంచి కంపల్సరీ ఉన్న క్వశ్చనే అయి ఉంటుంది. సో ఆ విధంగా చేసినట్టయితే ఏమవుతుందండి, కంపల్సరీ మనకు ఎక్కువ స్కోర్ వస్తుంది. సో మీరందరూ ఈ యొక్క విషయాన్ని చాలా గమనించి కంపల్సరీ ఈ టెస్ట్ సిరీస్ను మీరు ఉపయోగించుకొని, ఎందుకంటే మనం ఎగ్జామ్ యొక్క తాలూకు ఆ వాతావరణాన్ని ఆ పరిస్థితులకు తగ్గట్టుగా మలుచుకోవడానికి ఈ టెస్ట్ సిరీస్ అనేది చాలా ఉపయోగపడుతుందండి. మీరు ఎవరినైనా చూడండి, ఏ కాంపిటేటివ్ ఫీల్డ్లోంచి ఎగ్జామ్ అయినా సరే వాళ్ళు కంపల్సరీ ఆ యొక్క అభ్యర్థులు ఎవరైనా ఉన్నా సరే వాళ్ళందరూ కూడా చాలా ఎక్కువ మొత్తంలో టెస్ట్ సిరీస్లు అనేది ప్రాక్టీస్ చేస్తూ ఉంటారు. సో ఈ యొక్క తక్కువ సమయాన్ని మనము ఈ టెస్ట్ సిరీస్ను కూడా ప్రిపరేషన్లో భాగంలాగా తీసుకొని మన ప్రిపరేషన్ ముందు కొనసాగించాలని నేను ఒక విన్నవి చేస్తున్నా మీకు. సో ఈ సదవకాశాన్ని ఉపయోగించండి. మీకు అతి తక్కువ మొత్తంలో కేవలం 599 రూపీస్కే అంటే 599 రూపాయలకే మనం ఈ యొక్క మొత్తం టెస్ట్ సిరీస్ నుండి మీ ముందుకు తీసుకొస్తున్నాం. ఈ టెస్ట్ సిరీస్లోంచి మనకి ఏమేమి ఉపయోగాలు ఉన్నాయండి, టెస్ట్ ఉంటుంది అంటే ప్రతి టెస్ట్లోంచి కూడా కంపల్సరీ మనకు ప్రతి టెస్ట్లు కూడా 30 క్వశ్చన్స్ ఉన్నాయి. మీరు ఇక్కడ చూసినట్టయితే ఒక మెజర్మెంట్స్లోనే చూడండి, మొత్తం 6 టెస్టులు అంటే మనకు ఎన్ని బిట్స్ వస్తున్నాయండి, 630 అంటే టోటల్ మనకు 180 క్వశ్చన్స్ అనేది ఫ్రేమ్ అయి ఉన్నాయి. ఈ 180 క్వశ్చన్స్ కూడా మీరు చూసినట్టయితే మొత్తం సిలబస్ని అంతా కవర్ చేస్తూ ఒక JLM ఎగ్జామ్ యొక్క స్టాండర్డ్కు చాలా దగ్గరగా ఉండేటట్టు ఉంటాయి. కాబట్టి ఒక్క మెజర్మెంట్సే కాదు, మీరు ప్రతి సబ్జెక్టు కూడా సబ్ టాపిక్లోంచి తీసుకున్నా కూడా ప్రతి ఎగ్జామ్ కూడా 30 క్వశ్చన్స్ అంటే మీరు ఒకసారి ఆలోచించండి మనకు మొత్తం ఎన్ని క్వశ్చన్స్ వస్తున్నాయో. అప్రాక్సిమేట్గా మనకు 2710 క్వశ్చన్స్ వరకు మనకు ఉన్నాయండి. అసలు ఈ క్వశ్చన్స్ అన్నిటిని కూడా మీరు ప్రాక్టీస్ చేసినట్టయితే ఎగ్జామ్ కోణంలో ఎగ్జామ్ యొక్క సరళితో మీరు ఒకసారి ప్రాక్టీస్ చేసినట్టయితే కంపల్సరీ కూడా మనకు మన ఫైనల్ ఎగ్జామ్లో మెరుగయ్యేటువంటి అవకాశాలు చాలా ఎక్కువగా ఉన్నాయి. ఎందుకంటే ఎంతసేపు మనము ఒక నోట్స్ ఉంది లేకపోతే ఒక టెక్స్ట్ బుక్ ఉంది ఒక పర్టికులర్ టాపిక్, అది ఎంతసేపు రివిజన్ చేసినా కూడా మనకు ఎగ్జామ్లో వచ్చిన క్వశ్చన్కు మనము ఆన్సర్ చేయాలండి. మనకు తెలిసింది రాయడం కాదు. కాంపిటేటివ్ ఎగ్జామ్ అంటే ఏంటిదండి, వాళ్ళు అడిగిన క్వశ్చన్కు కింద ఉన్నటువంటి 4 ఆప్షన్స్లో ఒకటే సరైన సమాధానం ఉంటుంది. దాంట్లోంచి మనం ఒక సరి అయిన సమాధానం ఎంచుకోవాల్సి వస్తుంది. అది ఎప్పుడు సాధ్యమవుతుందండి, మనం ఓన్లీ నోట్స్ చదవడం లేకపోతే టెక్స్ట్ బుక్ చదవడం అదొక్క దాంతోటే అది ఫుల్ఫిల్ కాదండి. ఎప్పుడైతే మీరు ఎక్కువ మొత్తంలో ఆ ప్రశ్నాపత్రానికి దగ్గరగా ఉండేటువంటి విధానాన్ని మీరు ఎప్పుడైతే అవలంబిస్తారో అంటే ఎప్పుడైతే మీరు ప్రాక్టీస్ చేస్తారో అప్పుడే మనకు ఎక్కువ స్కోర్ రావడానికి చాలా అవకాశాలు ఉంటాయి. మీరు ఖచ్చితంగా ఈ అవకాశాన్ని ఉపయోగించుకోవాలని నేను కోరుకుంటున్నా. ఇప్పుడు మన సబ్జెక్ట్ యొక్క మెజర్మెంట్స్ గురించి మాట్లాడుకుంటే మెజర్మెంట్స్లో ఏంటంటే మనం ఆల్రెడీ చెప్పినాం, అన్ని మెజరింగ్ ఇన్స్ట్రుమెంట్స్ టైప్స్ క్లాసిఫికేషను ప్రతి క్వాంటిటీని కూడా మెజర్ చేస్తున్నాం మనము. సో దీంట్లోంచి మనకు వెయిటేజ్ వచ్చేసి 5 నుంచి 6 మార్కులు, ఒక్కోసారి ఇంకొక మార్క్ ఎక్కువ కూడా రావచ్చు. ఈ యొక్క సబ్జెక్ట్ యొక్క మెయిన్ ఇంటెన్షన్ ఏంటిదంటే ఏ క్వాంటిటీని ఎట్లా మెజర్ చేస్తున్నాము మనము, ఏదైనా అమ్మీటర్ కానీ ఓల్డ్ మీటర్ కానీ ఉన్నప్పుడు దాని పరిధిని ఎలా పెంచాలి,
అంటే దాని రేంజ్ని ఎట్లా ఎక్స్టెండ్ చేయాలి, లేకపోతే వాట్ మీటర్ ఉంది, సింగిల్ ఫేజ్ పవర్ మెజర్మెంట్కి 3 ఫేజ్ పవర్ మెజర్మెంట్కి ఏంటిది డిఫరెన్సు, ఎనర్జీ మీటర్ దేంతో పనిచేస్తుంది, ఎట్లా పనిచేస్తుంది, దానికి మిగతా ఇన్స్ట్రుమెంట్స్కి ఏంటిది డిఫరెన్స్ అండి. తర్వాత మనకి ఇన్స్ట్రుమెంట్ ట్రాన్స్ఫార్మర్స్ సిటీపీటీ అని కూడా ఉన్నాయి. ఇక్కడ ఇన్స్ట్రుమెంట్ ట్రాన్స్ఫార్మర్స్ యొక్క ముఖ్య ఉద్దేశం ఏంటిది, ఎక్కడ వాడతాము, దాంట్లో అప్లికేషన్ ఏంటిది, ఏం క్వాంటిటీస్ మెజర్ చేస్తాము, అదేవిధంగా మిగతా ఇన్స్ట్రుమెంట్స్కి తర్వాత పొటెన్షియోమీటర్స్కి డిఫరెన్స్ ఏంటిదండి, తర్వాత డీసీ బ్రిడ్జెస్ కూడా ఏం డిఫరెన్స్ ఉంది, ఏం క్వాంటిటీస్ మెజర్ చేస్తాము, రెసిస్టెన్స్ని ఎట్లా మెజర్ చేస్తాము, ఇండక్టెన్స్ కెపాసిటెన్స్ని ఎట్లా మెజర్ చేస్తాము, ఫ్రీక్వెన్సీని ఎట్లా మెజర్ చేస్తాము, ఇట్లా ప్రతి క్వాంటిటీని కూడా ఏ విధంగా మెజర్ చేస్తాము, ఏం మెథడ్స్ ఉన్నాయి, ఏ మెథడ్ దేనికి సూట్ అవుతుంది, ఎట్లాంటి రెసిస్టెన్స్కి సూట్ అవుతుంది, ఇట్లా మనకు ఇట్లాంటి ఒక సరళమైన అంటే సింపుల్ క్వశ్చన్సే మనకు సరళమైనటువంటి ప్రశ్నలే మనకు ఎదురవుతుంటాయి. సో వాటన్నిటిని కూడా మనము ఎట్లా మనకు దానికి అనుగుణంగా మనం మారాల్సి వస్తుందంటే ఆటోమేటిక్గా మనము ఎక్కువ మొత్తంలో ఎగ్జామ్స్ రాసినట్టయితే ఆటోమేటిక్గా మనం మళ్ళీ సిలబస్ని ఒకసారి అంతా కూడా రివిజన్ చేసినట్టేనండి. అందుకే నేను ఏం చెప్తున్నానంటే టెస్ట్ సిరీస్ను కంపల్సరీ తీసుకోండి మీరు. సరే, మీరు కోచింగ్ ఆల్రెడీ ఇక్కడ తీసుకున్న వాళ్ళైనా, ఈవెన్ మీరు కోచింగ్ ఆల్రెడీ తీసుకోకుండా మీరు ఆల్రెడీ సొంతంగా ప్రిపేర్ అవుతున్నా సరే, మీ అందరికీ కూడా ఇది ఒక సువర్ణ అవకాశం అని చెప్తున్నా నేను. ఎందుకంటే ఈ అవకాశం మళ్ళీ రాదండి మీకు. ఎందుకంటే ఒక్కసారి మళ్ళీ నోటిఫికేషన్ ఇప్పుడు వచ్చిందంటే తర్వాత ఎప్పుడు వస్తుందో తెలియదు. ఆ అవకాశాన్ని మనము అందుకోవాలి. ఆ అవకాశాన్ని అందుకోవడంలో మనం ఎల్లప్పుడూ చాలా ముందు వరుసలో ఉండాలి. పక్క వాళ్ళతో పోల్చుకున్నప్పుడు కూడా అది ఎప్పుడు సాధ్యమవుతుందంటే ఇట్లాంటి మంచి టెస్ట్ సిరీస్, అట్లాంటి ఆ క్వశ్చన్స్ అన్నిటి కూడా మన ఎగ్జామ్కు అతి దగ్గరగా ఉండేటువంటి టెస్ట్ సిరీస్ను మనము ఎప్పుడైతే తీసుకుంటున్నామో, ఓన్లీ తీసుకోవడమే కాదండి, దాన్ని ఆ షెడ్యూల్ ప్రకారము ఆ సమయానికి అనుకూలంగా మనము సంసిద్ధులై ఉండి ప్రతి ఎగ్జామ్ను కూడా, ప్రతి క్వశ్చన్ను కూడా, ప్రతి ప్రశ్నను కూడా మనం మన శైలిలో విశ్లేషించుకొని తర్వాత మనము ఒక కంక్లూజన్కి అనేది రావచ్చు. మనము ఏ టాపిక్ తీసుకున్నా కూడా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఫస్ట్ ఫండమెంటల్స్ అండ్ టైప్స్ ఆఫ్ ఇన్స్ట్రుమెంట్స్ ఉందండి. ఇక్కడ ఏం క్యారెక్టరిస్టిక్స్ ఉంటాయి ఇన్స్ట్రుమెంట్స్కు, దాంట్లో ఫండమెంటల్స్ ఏంది, ఎట్లా ఏ విధంగా మనం క్లాసిఫికేషన్ చేసినాము ఇన్స్ట్రుమెంట్స్ని, అదేవిధంగా ఏ ఇన్స్ట్రుమెంట్ దేని కిందికి వస్తుంది. ఫర్ ఎగ్జాంపుల్ అబ్జల్యూట్ ఇన్స్ట్రుమెంట్స్, తర్వాత సెకండరీ ఇన్స్ట్రుమెంట్స్ అంటాము. వేటిని మనం అబ్జల్యూట్ అంటాము, వేటిని సెకండరీ అంటాము, అది ఎట్లా తెలుస్తుందండి. మనము ఎప్పుడైతే క్వశ్చన్ ఫామ్లో చూసినప్పుడే మనము ఈజీగా మనము కంపేర్ చేయగలుగుతాము. మన మైండ్లో కూడా చాలా ఈజీగా రిజిస్టర్ అవుతుంది. ఎంతసేపు మనము ఇచ్చినటువంటి నోట్స్ను ఊరికే చదవడం ద్వారా ఏ విధంగా కూడా మనకు ఎగ్జామ్లో ఉపయోగపడదండి. దాన్ని ఆచరణలోకి పెట్టినప్పుడే, అంటే ఎట్లా ఆచరణలోకి పెడతాము, ఎప్పుడైతే మనం మాక్ టెస్టులు కానీ టెస్ట్ సిరీస్లు కానీ రాస్తామో అప్పుడే మనం ఆచరణలో పెట్టడానికి చాలా అవకాశం ఉంటుంది. ఆ అవకాశాన్ని అస్సలు వదులుకోవద్దండి ఎవరు కూడా. ఎందుకంటే 599 రూపీస్ తక్కువ మొత్తమే, కానీ కొంతమంది అభ్యర్థులకు అది కూడా మీకు ఎక్కువ అనిపించవచ్చు. కాకపోతే దీంట్లో మనం ఏమేమి ఇస్తున్నాం అనేది మీరు ఒకసారి ఆలోచించండి. ఎందుకంటే ఈ టెస్ట్ సిరీస్లో భాగంగా మనము ఇన్ని క్వశ్చన్స్ అనేది మనం ఎగ్జామ్ ప్యాటర్న్లో డిజైన్ చేసి ఉన్నాము. తర్వాత దానికి ప్రతి ప్రశ్నకు విశ్లేషణ ఉంది. అంటే ఒక వీడియో రూపంలో ప్రతి ఎగ్జామ్కి కూడా మనము దానికి సంబంధించినటువంటి వీడియో సొల్యూషన్స్ చేసినామండి. రైట్, ఇప్పుడు ఇదే ఉదాహరణ మనకు మెజర్మెంట్స్ ఉందనుకోండి, ప్రతి టెస్టుకు అంటే మొత్తం 6 టెస్టులకు కలిపి మనకు దగ్గర 10 నుంచి 11 వీడియోల వరకు వచ్చినాయి. అంటే ప్రతి ప్రశ్నను కూడా మనం తీసుకొని విశ్లేషించి, సపోజ్ ఇప్పుడు ఏదైనా న్యూమరికల్ క్వశ్చన్ ఉందనుకోండి, దాన్ని కంప్లీట్గా సాల్వ్ చేయడం జరిగింది. దానికి సంబంధించినటువంటి ఏదైనా ఇన్ఫర్మేషన్ ఉంటే కూడా మనము ఆ పర్టికులర్ క్వశ్చన్ దగ్గర మనం చాలా క్లియర్గా డీటెయిల్గా ఎక్స్ప్లెయిన్ చేయడం జరిగిందండి. వీటన్నిటిని కూడా మనం ఉపయోగించుకోవాలి. దీంతోపాటు మనం ఏం చేస్తున్నామండి, ఈ టెస్ట్ సిరీస్ ప్రొవైడ్ చేస్తున్నాం. ఫస్ట్ టెస్ట్ సిరీస్కి సంబంధించినటువంటి ప్రతి ప్రశ్నకు కూడా మనము
వీడియో రూపంలో, తర్వాత సొల్యూషన్ కూడా టైప్ చేసి కూడా ఈ విధంగా కూడా మనం ఇస్తున్నాం. తర్వాత ఇంకేం చేస్తున్నామండి, దీంతో పాటు ఎగ్జామ్ వరకు మనము ఏం చేస్తున్నాం, కంప్లీట్ సిలబస్ కూడా, సిలబస్ సంబంధించినటువంటి వీడియోస్ కూడా మనము ఇవ్వడం జరుగుతుంది. అంటే ఎంటైర్ సిలబస్ వీఆర్ గివింగ్ ఇట్ యాజ్ ఎ వాట్ ఆన్లైన్ యాక్సెస్ ఫర్ ద ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ. అంటే ఎగ్జామ్ వరకు మనము మన కంప్లీట్ సిలబస్ను కూడా వీడియో రూపంలో పొందుపరిచి ఆ పార్ట్ను కూడా మీకు అందించడం జరుగుతుంది. అంటే ఇంతకుముందు కోచింగ్ తీసుకొని వాళ్ళు కూడా ఇప్పుడే నోటిఫికేషన్ పడ్డది, నోటిఫికేషన్ అప్లై చేసి ప్రిపరేషన్ చేసే వాళ్ళకు కూడా నేను ఏం చెప్తున్నానంటే, మీరందరూ నిరుత్సాహపడకండి. ఈ తక్కువ టైంను కూడా మీరు ఏ విధంగా ఉపయోగించుకోవచ్చు అంటే, టెస్ట్ సిరీస్ ప్రతి సబ్జెక్ట్ కూడా మనము చిన్న చిన్న పార్ట్స్గా, అంటే తక్కువ సిలబస్ ఉండేటట్టు డిజైన్ చేసినాము. సో మీరు ఆ ఎగ్జామ్ రాస్తారండి, అంటే దానికంటే ముందు కొద్దిగా చదువుతారు, లేకపోతే మనం వీడియో సిలబస్ను కూడా ఆ పర్టికులర్ రిలేటెడ్ టాపిక్ సంబంధించి చూడండి, తర్వాత ఎగ్జామ్ రాయండి, తర్వాత మీరు ఆ విశ్లేషణను కూడా వీక్షించండి. తర్వాత ఏం చేస్తారండి, ఆ వీక్షించిన తర్వాత మీకు ఎక్కడైతే డౌట్ వస్తుందో మీకు అక్కడితోటే క్లారిఫై అయిపోతుంది మెజారిటీ ఆఫ్ ద టైమ్స్. కానప్పుడు ఏం చేస్తారు, మళ్ళీ ఆ పర్టికులర్ సిలబస్ వీడియోస్ చూస్తారు, తర్వాత క్లాస్ నోట్స్ చూస్తారు. ఇవన్నీ చేసినారనుకోండి, ఆటోమేటిక్గా మీకు ఆ టాపిక్ మీద క్లియర్గా గ్రిప్ అనేది ఉంటుంది. సో ఆ గ్రిప్ వచ్చిందంటే మీకు చాలా కాన్ఫిడెంట్గా ఉంటారు. ఎగ్జామ్ రోజు కూడా మీరు చాలా ఉత్సాహంగా కనిపిస్తారు. అదంతా జరగాలంటే ఎప్పుడైతే మనము ఎగ్జామ్ రాసేటప్పుడు చాలా ఎనర్జెటిక్గా, ఉత్సాహంగా, ఉల్లాహంగా కనిపిస్తామో అప్పుడే మనకు కాన్ఫిడెన్స్ వస్తుందండి. ఆ బర్డెన్ అనేది తీరిపోతుంది. మనకు చాలా కాన్ఫిడెన్స్తో, అంటే మనం అధిక ఆత్మవిశ్వాసంతో ఎగ్జామ్కి ఎప్పుడైతే వెళ్తామో ఆటోమేటిక్గా మనకు సక్సెస్ అనేది మనం వెంట ఉంటుంది. సో ఆ అవకాశాన్ని మనం అస్సలు వదులుకోవద్దు. ఆ అవకాశం ఏంటిదండి, ఈ టెస్ట్ సిరీస్ను. ఇంకొకటి నేనేం చెప్పదలుచుకున్నా అంటే, ఇదేదో ఓన్లీ జనరల్గా ఇన్స్టిట్యూట్లు ఎట్లా ఉంటాయంటే, టెస్ట్ సిరీస్ అంటే ఓన్లీ ఒక మాధ్యమానికే పరిమితమై ఉంటాయి. కొంతమంది అభ్యర్థులు తెలుగులో బాగా ప్రావీణ్యత ఉన్నా కూడా, అంటే ఆంగ్ల మాధ్యమంలో సరిగా వాళ్ళకు అవగాహన లేకపోవడం వల్ల ఏదైనా ప్రశ్న ఇచ్చినప్పుడు వాళ్ళు చాలా ఇబ్బందికరంగా ఫీల్ అవుతుంటారు. వాళ్ళ కోసమే మనం ఏం చేస్తున్నాము, ఎట్లా తయారు చేస్తున్నామండి ప్రశ్నపత్రాన్ని కూడా, ఏదైతే మన JLM ఎగ్జామ్లో వచ్చేటువంటి విధంగా పైన ఆంగ్ల మాధ్యమంలోని ప్రశ్న, తర్వాత తెలుగు మాధ్యమంలో ఉండేటువంటి ప్రశ్న ఆప్షన్స్ అట్లా ఇస్తున్నాము. ప్రతి దానికి కూడా మనం అదే పద్ధతిని అవలంబిస్తున్నాం. దీనివల్ల మనకు ఏమవుతుందండి, మనకు సేమ్ అదే ఎగ్జామ్లో ఉన్న ఫీలింగ్ అనేది మీరు ప్రతి టెస్ట్ రాసినా కూడా మొత్తం దాదాపుగా మనకు సబ్జెక్ట్ వైజ్ మార్క్ టెస్ట్, గ్రాండ్ టెస్ట్లు అన్నీ కలుపుకుంటే కూడా నియర్ టు 90 టెస్ట్ అండ్ టోటల్ క్వశ్చన్స్ వచ్చేసి 2710 వరకు కూడా ఉన్నాయి. సో ప్రతి ప్రశ్నకు కూడా మనం అదే పద్ధతిలో ఏదైతే మనకు అసలైనటువంటి ప్రశ్నపత్రం వస్తుందో అట్లా అదే విధంగా దానికి చాలా సారూప్యతతో కూడినటువంటి విధానాన్నే మనం కూడా అవలంబిస్తున్నాం ఇక్కడ. అది చాలా వరకు మీకు ఒక అడ్వాంటేజ్ లాగా, అంటే అది ఒక పెద్ద ప్లస్ పాయింట్ లాగా అనిపిస్తుందండి. ఎందుకంటే మీరు రోజు ఎగ్జామ్ రాసి చూసి అదే పద్ధతిని అవలంబించారు అనుకోండి, ఆటోమేటిక్గా ఫైనల్ ఎగ్జామ్ అనేది చాలా సింపుల్గా అనిపిస్తుంది మీకు. ఎందుకంటే అక్కడ వచ్చేటువంటి క్వశ్చన్స్ కూడా ఈ టెస్ట్ సిరీస్లో ఏదో ఒక దాంట్లోంచి అడిగిన క్వశ్చనే ఉంటుంది. సో అదేవిధంగా ఈవెన్ ఆ పేపర్ చూడ్డానికి కూడా మనకు అట్లానే కనిపిస్తుంటుంది. ఇవన్నీ కూడా ఏమవుతాయంటే మనకు ఒక పాజిటివ్ ఎనర్జీని ఇస్తాయండి. ఆటోమేటిక్గా పాజిటివ్ ఎనర్జీ ఉందంటే మనం ఇంకా ఆటోమేటిక్గా ఎక్కువ స్కోర్ను పొందుతాం. ఎక్కువ స్కోర్ వచ్చిందంటే ఆటోమేటిక్గా మనం సెలక్షన్లో ఉంటాం. సో ఈ అవకాశాన్ని మీరు అస్సలు వదులుకోవద్దని మరొక్కసారి మీకు మనవి చేస్తూ, అదేవిధంగా ఈ వీడియోలో మనం మరికొన్ని క్వశ్చన్స్ కూడా డిస్కస్ చేస్తున్నాం. మీరు ఆ సొల్యూషన్స్ కూడా చూడండి. దీనికి కంటిన్యూషన్గా కొన్ని సబ్జెక్టులోని కొన్ని టాపిక్లకు అనుగుణంగా ఉండేటువంటి కొన్ని బిట్స్ని మనము దీని వెనకాల పొందుపరచడం జరిగింది. లుక్ ఇన్ టు ద ఫస్ట్ క్వశ్చన్ హియర్. Which instrument is the cheapest disregarding the accuracy
When you look into the options here, PMMC, moving iron, electrodynamic type instrument, rectifier type. అంటే యాక్యురసీ అనే వరకు ఖచ్చితత్వము పరిగణలోకి తీసుకోకపోతే డిస్రిగార్డింగ్ అన్నది చూడండి ఇక్కడ ఒకసారి మనము వీఆర్ నాట్ ఫోకసింగ్ ఆన్ యాక్యురసీ. డిస్రిగార్డింగ్ అంటే యాక్యురసీ ఖచ్చితత్వంతో సంబంధం లేకుండా మనం ఒకవేళ ఏది చీపెస్ట్ ఇన్స్ట్రుమెంట్ అంటే చీప్ అంటే తక్కువ కాస్ట్ కలిగినది అంటే తక్కువ మొత్తంలో మనము ఎట్లా క్వాంటిటీని మెజర్ చేయాలంటే ఏ ఇన్స్ట్రుమెంట్ అంటే ఏ పరికరము మనకు తక్కువ ఖర్చుతో కూడుకొని ఉన్నది క్వాంటిటీస్ని మెజర్ చేయడానికి. ఆప్షన్స్ చూసినట్టయితే పిఎంఎంసి, మూవింగ్ ఐరన్, ఎలక్ట్రోడైనమిక్ టైప్ అండ్ రెక్టిఫైర్ టైప్. ఇప్పుడు చూస్తే మీకు ఏ ఇన్స్ట్రుమెంట్ అండి, పిఎంఎంసి అనేది డీసీకి యాక్యురేట్ ఇన్స్ట్రుమెంట్, కాకపోతే దానికి కొద్దిగా ఖర్చుతో కూడుకున్న పని. మూవింగ్ ఐరన్ టైప్ ఇన్స్ట్రుమెంట్ వచ్చేసి రెండు ఏసీ డీసీ రెండు క్వాంటిటీస్ని మెజర్ చేస్తుంది. ఎలక్ట్రోడైనమిక్ టైప్ కూడా ఏసీ డీసీని మెజర్ చేస్తుంది, రెక్టిఫైర్ కూడా ఏసీ డీసీ మెజర్ చేస్తుంది. బట్ ఇప్పుడు ఇక్కడ మనకు యాక్యురసీతో సంబంధం లేకుండా అంటే ఖచ్చితత్వంతో సంబంధం లేకుండా ఏ ఇన్స్ట్రుమెంట్ మనకు చీప్గా అంటే తక్కువ ఖర్చుతో కూడుకొని ఉన్నదంటే ఏ ఆప్షన్ అండి, మూవింగ్ ఐరన్ టైప్ ఇన్స్ట్రుమెంట్ చీపెస్ట్. ఓకే, సో దాంట్లో పెద్ద మెయింటెనెన్స్ ఏముండదు, ఎయిర్ ఫ్రిక్షన్ డాంపింగ్ మెథడ్ను వాడతాం మనము. ఇంకా కూడా ఏదైతే క్వాంటిటీ మనం అప్లై చేస్తున్నామో అది దాని ఫిక్స్డ్ కాయిల్కి అప్లై చేస్తాము. దట్ విల్ క్రియేట్ మ్యాగ్నెటిక్ ఫ్లక్స్. ఓకే, అయస్కాంత ప్రేరణను ఏదైతే క్వాంటిటీ కరెంట్ కానీ వోల్టేజ్ కానీ అప్లై చేసినప్పుడు ఆ కాయిల్కు అది ఫ్లక్స్ను క్రియేట్ చేస్తుంది. ఆ ఫ్లక్స్ను ఏదైతే కదిలేటువంటి ఐరన్ పీస్, okay, that is the moving iron piece will experience the flux created in the instrument. Based on that reading will come. అంటే ఏదైతే ఇన్పుట్ మనం ఇస్తున్నామో దాన్ని బేస్ చేసుకొని ఫ్లక్స్ అనేది క్రియేట్ అయ్యేది, దానివల్లనే మనకు రీడింగ్ అనేది వస్తుంది. సో దానికి పెద్ద మనకు ఖర్చుతో కూడుకున్న పని ఏంటిది లేదు. ఒక్కసారి ఇన్స్టాల్ చేసిన తర్వాత సో అది యాక్యురసీతో సంబంధం లేకుండా దాన్ని మనము చీపెస్ట్ ఇన్స్ట్రుమెంట్ అని చెప్పొచ్చు. అందుకనే మూవింగ్ ఐరన్ టైప్ ఇన్స్ట్రుమెంట్ని చూజ్ చేసుకుంటాం మనం ఇక్కడ ఇచ్చినటువంటి ఆప్షన్స్లో. నెక్స్ట్ క్వశ్చన్ చూసినట్టయితే ఏముందండి ఇక్కడ, ఇఫ్ ద కనెక్షన్స్ ఆఫ్ మూవింగ్ ఐరన్ వోల్ట్ మీటర్ కనెక్టెడ్ ఇన్ అ సర్క్యూట్ ఆర్ ఇంటర్చేంజ్, ద వోల్ట్ మీటర్ ఆప్షన్స్ వెన్ యూ సీ will not give any deflection, will deflect in opposite direction, reading will remain unaffected, will burn out. అంటే ఒక సర్క్యూట్లో మూవింగ్ ఐరన్ వోల్ట్ మీటర్లోని కనెక్షన్స్ను ఇంటర్చేంజ్ అంటే తిరగమారుగా చేసి అనొచ్చు. అంటే ఇంతకుముందు ఇచ్చిన టెర్మినల్స్ కాకుండా ఆపోజిట్ టెర్మినల్స్ అంటే వ్యతిరేక దిశలో కనెక్ట్ చేసినట్టయితే వోల్ట్ మీటర్ ఎట్లాంటి రెస్పాన్స్ ఇస్తుంది అంటే ఎటువంటి డిఫ్లెక్షన్ ఇవ్వదు, వ్యతిరేక దిశలో డిఫ్లెక్షన్ ఇచ్చును, రీడింగ్ మారదు, మీటర్ కాలును అంటే బర్న్ అవుట్. ఇప్పుడు వోల్ట్ మీటర్ తీసుకోండి, మూవింగ్ ఐరన్ వోల్ట్ మీటర్ ఏంటిదండి, విచ్ గివ్స్ వాట్ ఏం రీడింగ్ ఇస్తుంది, అది ఏసీని మరియు డీసీని రెండింటిని కూడా మెజర్ చేస్తుంది. దాని డిఫ్లెక్షన్ ప్రపోర్షనల్ టు I² అని చెప్తున్నాం. అంటే మీరు అంటే ఇప్పుడు ఏ టెర్మినల్ ఇట్లా కనెక్ట్ చేసారు, ఏబి టెర్మినల్స్, ఫస్ట్ బి ఇక్కడ కనెక్ట్ చేసి తర్వాత ఏ ఇక్కడ కనెక్ట్ చేస్తే ఏమవుతుంది ఆయన క్వశ్చన్ అదే. టెర్మినల్స్ ఇంటర్చేంజ్డ్ అన్నా వ్యతిరేక దిశలో కనెక్ట్ చేసిన అన్నా కూడా ఒకటి. ఇప్పుడు I² ఉన్నందుకు ఏసీని కానీ డీసీని రెండింటిని మెజర్ చేస్తుంది. సో అట్లా చేసినా కూడా ఏం కాదండి, దేర్ వోంట్ బి ఎనీ చేంజ్ ఇన్ ద మీటర్ రీడింగ్. అంటే రీడింగ్ అనేది మారదు. ఆయన ఉద్దేశము ఏసీఏ ఇస్తున్నాడు, ఏసీ క్వాంటిటీ ఇచ్చినప్పుడు మీటర్ రీడింగ్ ఏమైనా చేంజ్ అవుతుందా అండి, చేంజ్ అవ్వదు. మీరు ఎట్లా ఇచ్చినా కూడా అది రీడింగ్ తీసుకుంటుంది. ఏసీ క్వాంటిటీ ఇచ్చినప్పుడు ఏమవుతుందండి, రీడింగ్ విల్ నాట్ బి ఎఫెక్టెడ్. అంతే, టీటా ప్రపోర్షనల్ టు I² అనే రిలేషన్ తోటి మనం ఏం చెప్తున్నాము, మనం ఎట్లా కనెక్ట్ చేసినా కూడా ఏమి ఇబ్బంది లేదు, ఎస్పెషల్లీ మూవింగ్ ఐరన్ టైప్ మీటర్, రైట్. సో థర్డ్ ఆప్షన్ ఈజ్ కరెక్ట్ ఫర్ ద గివెన్ క్వశ్చన్. తర్వాత ప్రశ్నకి వెళ్తే ఏముందో చూద్దామండి. ఏ మూవింగ్ కాయిల్ ఇన్స్ట్రుమెంట్ హ్యాస్ ఎ రెసిస్టెన్స్ ఆఫ్ 0.6 ohms and a full scale deflection of current 0.1 ampere. To convert it into
ammeter 0 to 15 ampere range, the resistance of the shunt should be. అదే తెలుగులోకి అనువాదం చేస్తే ఏముందో చూద్దాము. ఒక మూవింగ్ కాయిల్ ఇన్స్ట్రుమెంట్ 0.6 ఓమ్స్ రెసిస్టెన్స్ను మరియు 0.1 ఆంపియర్ ఫుల్ స్కేల్ డిఫ్లెక్షన్ కరెంటును కలిగి ఉంది. దానిని 15 ఆంపియర్ రేంజ్ అమ్మీటర్గా మార్చుటకు కలపవలసిన షంట్ రెసిస్టెన్స్ ఏంటిది? ఇక్కడ మూవింగ్ కాయిల్ ఇన్స్ట్రుమెంట్ అంటే ఏంటిదో కాదండి, అది మన పిఎంఎంసి ఇన్స్ట్రుమెంటే. సో పిఎంఎంసి ఇన్స్ట్రుమెంట్ బేసిక్ ఇన్స్ట్రుమెంట్ ఎట్లా ఉంటుందండి? జనరల్గా రెసిస్టెన్స్ ఉంటుంది, మీటర్ రెసిస్టెన్స్ అని పిలుస్తాం మనము. అట్లనే దాన్ని ఎట్లా సూచిస్తాం మనము? ఫుల్ స్కేల్ డిఫ్లెక్షన్ తోటి చూపిస్తాము. ఫుల్ స్కేల్ డిఫ్లెక్షన్ ఎంత ఉందని చెప్తున్నాడు అంటే ఆయన 0.1 ఆంపియర్స్ అని చెప్తున్నాడు. మీటర్ రెసిస్టెన్స్ ఎంత అండి? మీటర్ రెసిస్టెన్స్ వచ్చేసి 0.6 ఓమ్స్. ఇప్పుడు ఆయన ఉద్దేశం ఏంటిది? దీన్ని ఇది ఎంతవరకు మెజర్ చేస్తుంది? 0.1 ఆంపియర్సే మెజర్ చేస్తుంది. దాన్ని మనము 15 ఆంపియర్స్కి పెంచాల్సి వస్తే ఏం కలపాలి అంటే ఎట్లాంటి రెసిస్టెన్స్ను యాడ్ చేయాలి? ఎప్పుడైనా కూడా కరెంటును మెజర్ అంటే ఎక్కువ మోతాదులో కరెంటును మెజర్ చేయడానికి కంపల్సరీ మనము షంట్ రెసిస్టెన్స్నే కనెక్ట్ చేయాలి. సో షంట్ రెసిస్టెన్స్ కనెక్ట్ చేసినప్పుడు ఓకే ఎంత మెజర్ చేస్తుంది? 15 ఆంపియర్స్. ఇప్పుడు మనము ఈ వాల్యూను కనుక్కోవాలి. ఏంటిది? షంట్ రెసిస్టెన్స్ వాల్యూను కనుక్కున్నట్టయితే ఎట్లాంటి రిలేషన్ వాడాలి? ఇక్కడ మనకు ఒక రిలేషన్ ఉంది. ఏంటిదండి అది? కరెంట్ అనేది 0.1 నుంచి 15 ఆంపియర్స్కు ఇంక్రీజ్ చేస్తున్నాము. అది మల్టిప్లైయింగ్ ఫ్యాక్టర్ అని తీసుకుంటే ఏంటిదండి అది? 15 ఆంపియర్స్ గ్రేటర్ వాల్యూ ఫ్రమ్ ద ఫుల్ స్కేల్ రీడింగ్ అనేది 0.1. సో ఇది మల్టిప్లైయింగ్ ఫ్యాక్టర్ విచ్ ఈజ్ ఈవెన్ ఈక్వల్ టు ఎట్లా తీసుకుంటాం? 1 + Rm/RSH. ఇప్పుడు ఈ రిలేషన్ వాడినట్టయితే మనకు ఈజీగా రిజల్ట్ వస్తుంది. యూ కెన్ ఈక్వేట్ దిస్ ఓకే 15/0.1 విచ్ ఈజ్ ఈక్వల్ టు 1 ప్లస్ మీటర్ రెసిస్టెన్స్ ఎంత ఇచ్చిండండి? 0.6. షంట్ రెసిస్టెన్స్ మనం ఇప్పుడు కనుక్కోవాలి. సో ఇప్పుడు ఏమవుతుందండి? 15/0.1 అంటే 1/10 అని తీసుకోవచ్చు. సో 150 అంతే కదా. సో 15/0.1 అంటే 1/10 అంటే 10 పైకి వస్తే 150 అవుతుంది. 150 ఈజ్ ఈక్వల్ టు 1 + 0.6/RSH. ఇప్పుడు 0.6/RSH ఈజ్ ఈక్వల్ టు 1 అవతల తీసుకుపోతే ఏమవుతుందండి? 150 - 1 149. సో RSH ఈజ్ ఈక్వల్ టు 0.6/150 - 1 149. దీన్ని మీరు సింప్లిఫై చేస్తే ఏం ఆన్సర్ వస్తుందండి? RSH ఈజ్ ఈక్వల్ టు 0.6/149. సో ఇట్ ఈస్ నియర్ టు how much we get? 0. Okay, so you can even take near to 150 here, absolutely no problem. So here 0.004 దీనికి దగ్గరగా మనకు రిజల్ట్ వస్తుందండి ఎప్పుడైతే మనం సింప్లిఫై చేస్తామో. ఓకే, సో నెక్స్ట్ క్వశ్చన్ చూసినట్టయితే చూడండి, ఇక్కడ ఏ కరెంట్ ఆఫ్ -8 + 6√2 sin ωt + 30 amperes is passed through 3 meters. What are those meters? A center zero PMMC meter, true RMS meter and moving iron instrument. The respective reading in amperes. అంటే 3 మీటర్ల గుండా -8 + 6√2 sin ωt + 30 amperes కరెంటును ప్రవహింపచేస్తే అవి ఒకటి సెంటర్ జీరో పిఎంఎంసి మీటర్, రెండోది ట్రూ ఆర్ఎంఎస్ మీటర్, మూడోది మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్ అయినా వాటి రీడింగ్స్ వరుసగా ఆంపియర్లలో ఎంత అంటే ఒక్కొక్క ఇన్స్ట్రుమెంటు ఎంత రీడింగ్ అనేది చూపిస్తున్నది మనం కనుక్కోవాలి. కరెంట్ ఏంటిదండి ఇచ్చింది? కరెంట్ వచ్చి -8 + 6√2 sin ωt + 30 amperes. ఇది మనకి ఇచ్చినటువంటి కరెంటు. కాకపోతే ఇక్కడ ఏం మీటర్స్ ఉన్నాయి? సెంటర్ జీరో పిఎంఎంసి అనేది ఒక మీటర్, సెంటర్ జీరో పిఎంఎంసి,
సెంటర్ జీరో పిఎంఎంసి అంటే ఏంటిదండి? సెంటర్లో జీరో ఉంటుంది, అది పాజిటివ్ రీడింగ్స్ని మరియు నెగిటివ్ రీడింగ్స్ని కూడా మనకు చూపిస్తుంది. పాయింటర్ నీడిల్ వచ్చేసి పాజిటివ్ వాల్యూస్ను మరియు నెగిటివ్ వాల్యూస్ను కూడా మనకు ఇండికేట్ చేస్తుంది. కాకపోతే పిఎంఎంసి యొక్క ముఖ్య ఉద్దేశం ఏంటిది? దట్ విల్ గివ్ ఓన్లీ డీసీ క్వాంటిటీ. ఇచ్చినటువంటి కరెంటులో డీసీ మరియు ఏసీ కాంబినేషన్ రెండు కూడా ఉన్నాయి. సో డీసీ పోర్షన్ అంటే ఏంటిదండి? ఓన్లీ -8 6√2 sin ωt ప్లస్ 30 వచ్చేసి అది ఏసీ అవుతుంది. సో ఆ క్వాంటిటీని పిఎంఎంసి మెజర్ చేయదు. సో డీసీ అంటే ఎంత రీడింగ్ వస్తుంది ఇక్కడ? -8 ఆంపియర్స్. సెంటర్ జీరో అని ఇవ్వకపోతే ఏం తీసుకోవాలి సార్ అని ఒక డౌట్ వస్తుంది. ఏం తీసుకోవాలి అప్పుడు? జీరో తీసుకుంటాం. ఎందుకంటే నెగిటివ్ సైడ్ స్కేల్ ఉండదు కాబట్టి నువ్వు -8 ఆంపియర్స్ ఇచ్చినా కూడా అదేం రీడింగ్ ఇవ్వదు. సెంటర్ జీరో అని ఇచ్చిండు కాబట్టి అది పాజిటివ్ వాల్యూస్ను మరియు నెగిటివ్ వాల్యూస్ను కూడా రీడ్ చేస్తుంది కాబట్టి -8 ఆంపియర్స్ మనం సెలెక్ట్ చేసుకుంటాం. నెక్స్ట్ వచ్చేసి ఏమున్నాయి? ట్రూ ఆర్ఎంఎస్ మీటర్ ఒకటి ఉంది, ఇంకొకటి మూవింగ్ ఐరన్ టైప్ మీటర్ కూడా ఉంది. సో ఏం చెప్తున్నాడు ఆయన? ట్రూ ఆర్ఎంఎస్ మీటర్ ఉందని చెప్తున్నాడు, అదేవిధంగా మూవింగ్ ఐరన్ టైప్ మీటర్ కూడా ఉంది. ఇవి ఏం రీడింగ్స్ ఇస్తాయి? నేమే చెప్తుంది కదా, ట్రూ ఆర్ఎంఎస్ మీటర్ అంటే అది ఆర్ఎంఎస్ వాల్యూయే రీడ్ చేస్తుంది. మనకు తెలుసు మూవింగ్ ఐరన్ టైప్ ఇన్స్ట్రుమెంట్ కూడా ఆర్ఎంఎస్ వాల్యూనే రీడ్ చేస్తుంది. అంటే రెండు కూడా ఆర్ఎంఎస్ వాల్యూనే రీడ్ చేస్తుంది. సో ఎట్లా కనుక్కోవాలి మనం ఆర్ఎంఎస్ వాల్యూని? ఇట్లా కరెంట్ ఇచ్చినప్పుడు ఆర్ఎంఎస్ వాల్యూ ఎట్లా కనుక్కుంటామండి? డీసీ మరియు ఏసీ కాంబినేషన్ ఇట్లా ఉందనుకోండి, ఎట్లా తీసుకోవాలి రీడింగ్? మనకు ఒక ఎక్స్ప్రెషన్ ఉంది, అది కరెంట్ కానీ వోల్టేజ్ కానీ x of t is equal to a plus b sin omega t plus c sin 3 omega t plus x cos omega t plus y cos 2 omega t అని ఇట్లా ఇచ్చిండు అనుకోండి సైన్ కొసైన్ టర్మ్స్. ఎక్స్ ఆర్ఎంఎస్ ఎట్లా కనుక్కుంటామండి? రూట్ మీన్ స్క్వేర్ అని చెప్తాము. √a² ప్లస్ b బై అంటే ఇండివిజువల్ అంటే ఒక్కొక్క టర్మ్కు ఆర్ఎంఎస్ ఎంత? మ్యాక్సిమం బై √2 కదా, సైన్ అయినా కొసైన్ అయినా ఆర్ఎంఎస్ వాల్యూ అంతే. సో b/√2² ప్లస్ c/√2² ఇట్లా వరుసగా సైన్కు మరియు కొసైన్కు రెండింటికి కూడా మనము తీసుకుంటాము. అవన్నీ తీసుకొని స్క్వేర్ రూట్ చేస్తాం. ఇప్పుడు ఉన్నటువంటి ఎక్స్ప్రెషన్స్లో మనకి ఏముంది? డీసీ వచ్చేసి √8² ప్లస్ 6√2/√2² అంతే కదా మనకున్న ఈ రెండు టర్మ్స్. ఇంకా సైన్ ఫండమెంటల్ తప్పించి వేరే హార్మోనిక్ ఇంకేం లేవు. 2 ωt 3 ωt కొసైన్ అట్లా ఏం ఎక్స్ప్రెషన్స్ లేవు. ఇప్పుడు దీన్ని సింప్లిఫై చేస్తే ఏమొస్తుంది చూడండి. √8² అంటే ఏంటిదండి? 64. 6² అంటే ఎంత? 36. √64 ప్లస్ 36 అంటే ఎంత అండి? 100. √100 అంటే 10 ఆంపియర్స్. అంటే సెంటర్ జీరో పిఎంఎంసి ఏమో -8 ఆంపియర్స్ను చూపిస్తుంది. ట్రూ ఆర్ఎంఎస్ అండ్ మూవింగ్ ఐరన్ టైప్ మీటర్స్ వచ్చేసి రెండు కూడా 10-10నే చూపిస్తాయి. అంటే ఎక్కడ మ్యాచ్ అవుతుందండి? మనకు థర్డ్ ఆప్షన్లో మనకు మ్యాచింగ్ అనేది అవుతుంది ఈ క్వశ్చన్కి. నెక్స్ట్ క్వశ్చన్కి వెళ్ళినట్లయితే చూడండి ఒకసారి. పిఎంఎంసి టైప్ ఇన్స్ట్రుమెంట్ నార్మల్లీ యూజెస్ no damping is required, fluid friction damping, eddy current damping, air friction damping. పిఎంఎంసి రకం పరికరము సాధారణంగా ఏమి కలిగి ఉండడం? డాంపింగ్ అవసరం లేదు, ఫ్లూయిడ్ ఫ్రిక్షన్ డాంపింగ్, ఎడ్డీ కరెంట్ డాంపింగ్, ఎయిర్ ఫ్రిక్షన్ డాంపింగ్. మనం ఆల్రెడీ ఇంతకుముందు ఎగ్జామ్ పేపర్ డిస్కషన్ చేసినప్పుడు కూడా పిఎంఎంసి ఈజ్ హ్యావింగ్ వాట్? ఏముందండి పిఎంఎంసికి? స్ట్రాంగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంది. స్ట్రాంగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంది. అదేవిధంగా ఇక్కడ ఎడ్డీ కరెంట్ ఈఎంఎఫ్ డెవలప్ అవుతుంది. ఆ ఎడ్డీ కరెంట్ ఈఎంఎఫ్ను మనము డాంపింగ్ కొరకు వాడుకుంటాము. సో కంపల్సరీ పిఎంఎంసి పరికరం ఇచ్చినప్పుడు కంపల్సరీ ఏం చూస్ చేసుకోవాలి? ఎడ్డీ కరెంట్ డాంపింగ్నే వాడతాం మనం. ఓకే, సో ఎడ్డీ కరెంట్ డాంపింగే కరెక్ట్ ఆప్షన్ మనకు. అదేంటిది? పిఎంఎంసి అంటేనే ఇంకా వేరే మెథడే లేదు, ఎడ్డీ కరెంట్ డాంపింగే
చూస్ చేసుకోవాలి మనం. ఓకే, సో నెక్స్ట్ ఇన్స్ట్రుమెంట్ అంటే నెక్స్ట్ క్వశ్చన్ చూసినట్టయితే చూడండి, ఇక్కడ మూవింగ్ ఐరన్ టైప్ రిలేటెడ్ క్వశ్చన్ ఉందండి. మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్స్ కెన్ బి యూజ్డ్ ఆన్ హై ఫ్రీక్వెన్సీ సప్లై, DC ఓన్లీ, మెజర్స్ AC అండ్ AC ఓన్లీ. మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంటు దేని కొరకు వాడతారు? అధిక ఫ్రీక్వెన్సీ సప్లైగా, DC మాత్రమే, AC మరియు DC కొలుచుటకు, AC మాత్రమే. ఇట్లా మనకు ఆప్షన్స్ అనేవి ఉన్నాయి. మనం సరి అయిన ఆప్షన్ను సెలెక్ట్ చేసుకోవాలంటే ఒక్క పాయింట్ గుర్తుపెట్టుకోవాలండి. మూవింగ్ ఐరన్ టైప్ ఇన్స్ట్రుమెంట్ అంటే ఏముంది? డిఫ్లెక్షన్ ప్రపోర్షనల్ టు I². అంటే డిఫ్లెక్షను, పాయింటెడ్ డిఫ్లెక్షను మనకు స్క్వేర్ ఆఫ్ ద కరెంట్కు అనులోమానుపాతంలో ఉంది, అంటే ప్రపోర్షనల్ టు స్క్వేర్ ఆఫ్ ద కరెంట్ పాసింగ్ త్రూ ఇట్. సో డెఫినెట్గా I² అని ఇచ్చినప్పుడు ఏమవుతుందండి? ఇది ఏం చేస్తుంది? RMS వాల్యూనే మెజర్ చేస్తుంది. RMS వాల్యూ అని మెజర్ చేసిందంటే అది కంపల్సరీ AC మరియు DC రెండింటిని కొలుచుటకు వాడతాం మనం. అంటే టు మెజర్ బోత్ AC అండ్ DC ఓన్లీ వి యూజ్ థర్డ్ ఆప్షను కరెక్టు. ఓకే, ఎందుకంటే దాని స్కేలు θ ప్రపోర్షనల్ టు I² అట్లా ఉంది కాబట్టి కంపల్సరీ AC మరియు DC రెండు కూడా మనము మెజర్ చేయొచ్చు. ఓకే, నెక్స్ట్ క్వశ్చన్ చూసినట్టయితే ఏ మ్యాంగనీస్ స్వాంప్ రెసిస్టెన్స్ ఈజ్ కనెక్టెడ్ ఇన్ సిరీస్ విత్ ఏ మూవింగ్ కాయిల్ అమ్మీటర్ కన్సిస్టింగ్ ఆఫ్ మిల్లీ అమ్మీటర్, ఏ సూటబుల్ షంట్ in order to minimize the effect of stray magnetic field, minimize the effect of temperature variation, obtain large deflecting torque, reduce the size of the meter. ఇప్పుడు ఇక్కడ చూసినట్టయితే ఎట్లా ఉందండి క్వశ్చను? దేని కొరకు మిల్లీ అమ్మీటరు మరియు తగిన షంట్ కలిగిన మూవింగ్ కాయిల్ అమ్మీటర్కి సిరీస్లో మ్యాంగనీస్ స్వాంప్ రెసిస్టెన్స్ను కనెక్ట్ చేస్తాము. స్ట్రే మ్యాగ్నెటిక్ ఫీల్డ్ ఎఫెక్ట్ను తగ్గించడానికి, టెంపరేచర్లో మార్పుల ఎఫెక్ట్ను తగ్గించడానికి, టెంపరేచర్ ఉష్ణోగ్రతలో మార్పులను తగ్గించుటకు, అధిక డిఫ్లెక్టింగ్ టార్క్ను పొందుటకు, మీటర్ సైజును తగ్గించుటకు. ఒక్కటే గుర్తుపెట్టుకోండి అమ్మా, స్వాంపింగ్ రెసిస్టెన్స్ అని ఇచ్చిందంటే కంపల్సరీ దాని పర్పస్ ఏంటిది? టెంపరేచర్ ఎఫెక్ట్ను మినిమైజ్ చేయడానికి. అది కూడా స్వాంపింగ్ రెసిస్టెన్స్ అంటే దేనితో తయారవుతుంది మెటీరియల్ ఏంటిదంటే మ్యాంగనీన్. ఏంటిది అది? మ్యాంగనీన్. ఇట్ ఈజ్ ఎన్ అలాయ్. ఇది కొన్ని మూలకాల మిశ్రమం. ఏంటిది అది? అల్యూమినియం ప్లస్ నికెల్ ప్లస్ నాట్ అల్యూమినియం, జస్ట్ లుక్ ఇన్ టు హియర్, కాపర్, నికెల్ ప్లస్ మాగ్నీషియం. ఈ మూడిటి సమ్మేళనమే మనకు మ్యాంగనీన్ అని చెప్తాం మనము. స్వాంపింగ్ రెసిస్టెన్స్ ముఖ్య ఉద్దేశం ఏంటిదండి? టు మినిమైజ్ ద ఎఫెక్ట్ ఆఫ్ టెంపరేచర్ వేరియేషన్. అంటే ఉష్ణోగ్రతలోని మార్పులను తగ్గించడానికి. అంటే ఇప్పుడు ఉష్ణోగ్రత చేంజ్ అయిందనుకోండి, అంటే మార్పు ఉందనుకోండి ఉష్ణోగ్రతలో, కంపల్సరీ పరికరం అనేది మనకు సరిగ్గా రీడింగ్ను సూచించదు. అప్పుడు ఏం చేయాలి మనం? కంపల్సరీ ఒక స్వాంప్ రెసిస్టెన్స్ను, అంటే విచ్ ఈజ్ మేడప్ ఆఫ్ మ్యాంగనీన్ ఆల్సో కనెక్టెడ్ ఇన్ టు ద సర్క్యూట్. దాని ముఖ్య ఉద్దేశం ఏంటిదంటే టు మినిమైజ్ ద ఎఫెక్ట్ ఆఫ్ టెంపరేచర్ వేరియేషన్. అంటే ఉష్ణోగ్రతలోని మార్పులను తగ్గించుటకే మనము స్వాంప్ రెసిస్టెన్స్ను వాడతాము. ఓకే, అదే దాని పర్పస్. సో స్వాంప్ రెసిస్టెన్స్ అంటేనే మనకు మైండ్లో ఏం గుర్తుకు రావాలి? అది మ్యాంగనీన్ తోటి తయారవుతుంది. దాని పర్పస్ వచ్చేసి టు మినిమైజ్ ద ఎఫెక్ట్ ఆఫ్ టెంపరేచర్ వేరియేషన్ అనేది మీరు గుర్తుపెట్టుకోండి. ఓకే, నెక్స్ట్ క్వశ్చన్ చూసినట్టయితే విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నీడెడ్ టు extend the range of milliammeter to read the voltage of the order of 100 volts. Okay, a parallel high value resistance, a series high value resistance, a parallel low value resistance, a series low value resistance. 100 volts క్రమంలోని వోల్టేజ్లను కొలుచుటకు మిల్లీ అమ్మీటర్ రేంజ్ను పెంచవాలనన్నా క్రింది వానలో ఏది అవసరం? ఒక సమాంతర అధిక విలువ కలిగిన రెసిస్టెన్సు, ఒక సిరీస్ అధిక విలువ కలిగినటువంటి రెసిస్టెన్సు, ఒక సమాంతర తక్కువ విలువ కలిగిన రెసిస్టెన్సు,
ఒక సిరీస్ తక్కువ విలువ కలిగినటువంటి రెసిస్టెన్స్. ఒక్కటే చూడండి అమ్మ, మనకేముంది బేసిక్గా అమ్మీటర్ మిల్లీ అమ్మీటర్ అని చెప్పిండు అనుకోండి, ఇట్లా సూచిస్తాం మనం. ఏంటిది ఫుల్ స్కేల్ డిఫ్లెక్షన్, ఇది మిల్లీ యాంపియర్లో ఉంటుంది, ఇక్కడ రెసిస్టెన్స్ ఉంటుంది. డైరెక్ట్ ఇట్లానే వాడినాం అనుకోండి మనము, ఆ మీటరు ఎంత వోల్టేజ్ మెజర్ చేస్తుంది బిఎం అంటే ఇది కూడా మనకు మిల్లీ వోల్ట్స్లోనే వస్తుంది. మన ఉద్దేశం ఏంటిది, మనము అధిక వోల్టేజ్ అంటే ఇట్లా 100 volts ఆర్డర్లో ఈ రేంజ్లో కొలవాలంటే కంపల్సరీ ఏమవుతుందండి, ఈ మీటర్ అంటే బేసిక్ మిల్లీ అమ్మీటర్ కంపల్సరీ ఏం చేస్తుంది, మిల్లీ వోల్ట్స్లోనే మెజర్ చేస్తుంది. మిగతా వోల్టేజ్ ఎక్కడ మనం చూపించాలి, కంపల్సరీ వోల్టేజ్ డివిజన్ అనేది మనకు సిరీస్ కనెక్షన్లోనే పాసిబుల్. అంటే ఇక్కడ సిరీస్ రెసిస్టెన్స్ మస్ట్ బి వెరీ హై వాల్యూ. హై వాల్యూ సిరీస్ రెసిస్టెన్స్ ఈజ్ కనెక్టెడ్. ఏ సిరీస్ హై వాల్యూ రెసిస్టెన్స్ అన్నా, ఒక సిరీస్ అధిక విలువ కలిగినటువంటి రెసిస్టెన్స్ అన్నా కూడా ఒకటే. మనకు ఎప్పుడైతే అది కనెక్ట్ చేస్తామో మనము ఎక్కువ మొత్తంలోని వోల్టేజ్ను కనుక్కోవడానికి మనకు ఉపయోగపడుతుంది. ఓకే, సో సెకండ్ ఆప్షన్ ఈజ్ కరెక్ట్ హియర్. సో లెట్ us move on to the next question here. The operating magnetic field in an electrodiameter type instrument has a flux density typically about. ఎలక్ట్రోడయామీటర్ టైప్ ఇన్స్ట్రుమెంట్లోని ఆపరేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కలిగి ఉండి ఫ్లక్స్ డెన్సిటీ దాదాపుగా, ఫ్లక్స్ డెన్సిటీ రేంజ్ వచ్చేసి మనం జనరల్గా వెబర్ ఫర్ మీటర్ స్క్వేర్ అని లేకపోతే టెస్లాలో సూచిస్తాము. మనకు అదే పిఎంఎంసి ఇన్స్ట్రుమెంట్ ఉందనుకోండి, పర్మనెంట్ మ్యాగ్నెట్ మూవింగ్ కాయిల్ ఇన్స్ట్రుమెంట్, దాంట్లో ఎంత ఉంటుందండి, జనరల్గా 0.1 నుంచి 1 వెబర్ ఫర్ మీటర్ స్క్వేర్ ఈ రేంజ్లో ఉంటుంది. అదే మూవింగ్ కరెంట్ టైప్ ఇన్స్ట్రుమెంట్లో ఆపరేటింగ్ ఫీల్డ్ ఫ్లక్స్ డెన్సిటీ ఎంత రేంజ్ ఉంటుందండి, అది 0.006 to 0.007 ఈ రేంజ్లో మనకు ఫ్లక్స్ డెన్సిటీ ఉంటుంది. ఓకే, దట్ ఈస్ ఫ్లక్స్ డెన్సిటీ రేంజ్ ఇన్ డిఫరెంట్ ఇన్స్ట్రుమెంట్స్. అదే ఎలక్ట్రోడయామీటర్ టైప్ ఇన్స్ట్రుమెంట్ అనుకోండి, అదే కదా క్వశ్చన్ మనకు. ఎలక్ట్రోడయామీటర్ టైప్ ఇన్స్ట్రుమెంట్ అన్నా డైనమోమీటర్ టైప్ ఇన్స్ట్రుమెంట్ అన్నా కూడా ఒకటే. ఎంత ఉంటుంది ఇక్కడ, 0.005 to 0.006 ఈ రేంజ్లో, ఈ పరిధిలో మనకు వాల్యూ అనేది ఉంటుంది. ఇక్కడ ఏది మ్యాచ్ అవుతుందండి మనకు, 0.005 వెబర్ ఫర్ మీటర్ స్క్వేర్, ఇది ఒక్కటే మనకు అతి దగ్గరగా ఉంది. సో అదే మనకు కరెక్ట్ ఆన్సర్. ఓకే, సో ఇదేం లేదు, డైరెక్ట్ వాల్యూ వీ హ్యావ్ టు మెమరైజ్. ఇక్కడ ఏం లేదండి, మనము ఫ్లక్స్ డెన్స్ రేంజ్ మ్యానుఫ్యాక్చర్ విల్ స్పెసిఫై, అది ఇచ్చిన రీడింగ్ను గుర్తుపెట్టుకోవాలి. ఇక్కడ ఇది స్ట్రాంగ్ మ్యాగ్నెటిక్ ఫీల్డ్, ఎందుకంటే పర్మనెంట్ మ్యాగ్నెట్ వాడతాం కాబట్టి దాని రేంజ్ అనేది ఎక్కువ ఉంటుంది, అట్లా కూడా మనం గుర్తుపెట్టుకోవచ్చు. మూవింగ్ ఐరన్ అనేది కొద్దిగా తక్కువగా ఉంటుంది దాని పరిధి, ఎలక్ట్రోడయామీటర్ టైప్ అనేది ఇంకొద్దిగా తక్కువ ఉంటుంది. సీక్వెన్స్ ఈ మూడు కూడా మ్యాగ్నెటిక్ ఫీల్డ్ మీదనే ఆధారపడి పనిచేస్తాయండి ఈ మూడు ఇన్స్ట్రుమెంట్స్ కూడా. దాంట్లో ఆపరేటింగ్ టార్క్ దాదాపుగా అన్నిట్లోనూ మ్యాగ్నెటిక్ ఫీల్డ్ తోటే తయారవుతుంది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూసినట్టయితే చూడండి ఒకసారి. ఇన్ ఏ సింగిల్ ఫేజ్ ఇండక్షన్ టైప్ మీటర్, in order to obtain true value of energy, the shunt magnetic flux should lag behind the applied voltage by. ఒక సింగిల్ ఫేజ్ ఇండక్షన్ మీటర్లో ఎనర్జీ మీటర్లో నిజమైన విలువను పొందుటకు షంట్ మ్యాగ్నెటిక్ ఫ్లక్స్ అప్లైడ్ వోల్టేజ్తో ఎంత లాగ్ ఉండాలి. ఓకే, ఇవన్నీ డిగ్రీస్లో ఇచ్చిండు, ఎంత యాంగిల్ అనేది చూడండి అండి. వోల్టేజ్ కాయిల్ ఫ్లక్స్, వోల్టేజ్ కాయిల్ సప్లై వోల్టేజ్ అయినా, వోల్టేజ్ అక్లాస్ వాట్ ప్రెషర్ కాయిల్ అన్నా, ఓకే వోల్టేజ్ కాయిల్ అన్నా కూడా ఒకటే. ఫ్లక్స్ ఇక్కడ తీసుకున్నట్టయితే రెండింటి మధ్యలో 90 degrees ఉందనుకోండి, అప్పుడే మనకు ఎర్రర్ అనేది ఉండదు. ఓకే, దీన్ని ఏమని చెప్తాము, లాగ్ యాంగిల్ అని చెప్తాము. లాగ్ యాంగిల్ కంపల్సరీ మనకు 90 degrees ఉండాలి, అంటే 90 degrees ఉంటేనే అప్పుడు అనేది ఎర్రర్ అనేది ఉండదు. ఓకే, అందుకే దీనికోసం ఏం చేస్తాము, ప్రాక్టికల్గా తీసుకుంటే అది 90 ఉండదు,
దగ్గర దగ్గరగా దాదాపుగా 80 నుంచి 85 ఉంటుంది. దాన్ని 90 చేయడానికి మనం ఏం వాడతామండి, అడిషనల్గా మనము కాపర్ షేడింగ్ బ్యాండ్స్ అనేవి పొందుపరుస్తాము. ఎక్కడ, షంట్ మ్యాగ్నెట్ పైన. ఓకే, కాపర్ షేడింగ్ బ్యాండ్స్ని వాడడం వల్ల మనము ఎగ్జాక్ట్ 90 డిగ్రీస్ దగ్గరికి తీసుకురాగలుగుతాము. ఆ విధంగా మనము లాగ్ యాంగిల్ ఎర్రర్ని మనము అవాయిడ్ చేయగలుగుతాము. ఓకే, సో నెక్స్ట్ క్వశ్చన్, ఇఫ్ యూ సీ the reading of the wattmeter connected to measure the reactive power in three-phase circuit is given by 0 when the line voltage is 400 volts and the line current is 15 amperes. Means line voltage is given, line current is given, right? Line current is given and the reactive power is given 0. The పవర్ ఫ్యాక్టర్ ఆఫ్ ద సర్క్యూట్, లైన్ వోల్టేజ్ 400 వోల్ట్స్ మరియు లైన్ కరెంట్ 15 ఆంపియర్స్ అయినప్పుడు ఒక 3-ఫేజ్ సర్క్యూట్లో రియాక్టివ్ పవర్ను కొలుచుటలో వాట్మీటర్ రీడింగు 0 అయిన సర్క్యూట్ యొక్క పవర్ ఫ్యాక్టర్ ఎంత? రియాక్టివ్ పవర్ 0 అంటే ఓన్లీ యాక్టివ్ పవరే ఉంది కదండి. అది కూడా ఏంటిది, కంపల్సరీ రియాక్టివ్ పవర్ 0 ఎప్పుడు ఉంటుంది, ఎప్పుడైతే లోడ్ రెసిస్టర్గా ఓన్లీ రెసిస్టరే ఉందనుకోండి, కంపల్సరీ రియాక్టివ్ పవర్ అనేది 0 అవుతుంది. ఓన్లీ రెసిస్టర్ ఉంటే పవర్ ఫ్యాక్టర్ ఏముంటుందండి, కంపల్సరీ రెసిస్టర్ అనుకోండి, వోల్టేజ్ మరియు కరెంటు రెండు కూడా ఇన్ ఫేజ్లో ఉంటాయి. ఫేజ్ యాంగిల్ వచ్చేసి 0 ఉంటుంది. పవర్ ఫ్యాక్టర్ వచ్చేసి యూనిటీ పవర్ ఫ్యాక్టర్. కాస్ 0 అంటే ఎంత అండి, కాస్ 0 మీన్స్ 1 ఓన్లీ. అంటే రియాక్టివ్ పవర్ 0 ఎప్పుడు ఉంటుంది, ఓన్లీ రెసిస్టివ్ టైప్ లోడ్ ఉన్నప్పుడు మనకు రియాక్టివ్ పవర్ 0 ఉంటుంది. అప్పుడు పవర్ ఫ్యాక్టర్ కంపల్సరీ వాట్, యూనిటీ పవర్ ఫ్యాక్టర్ అనేది ఉంటుంది. నెక్స్ట్ క్వశ్చన్ చూస్తే, ద మినిమం నెంబర్ ఆఫ్ వాట్మీటర్స్ రిక్వైర్డ్ టు మెజర్ ద 3-ఫేజ్ 3-వైర్ బ్యాలెన్స్డ్ ఆర్ అన్బ్యాలెన్స్డ్ పవర్. 3-ఫేజ్ 3-వైర్ బ్యాలెన్స్డ్ లేదా అన్బ్యాలెన్స్డ్ 3-ఫేజ్ లోడ్ పవర్ను కొల్చుటకు కావాల్సిన కనిష్ట వాట్మీటర్ సంఖ్య. ఒకటే గుర్తుపెట్టుకోండి అమ్మా, ఇక్కడ నెంబర్ ఆఫ్ వాట్మీటర్స్, అది కూడా మినిమం నెంబర్ ఆఫ్ వాట్మీటర్స్. మినిమం నెంబర్ ఆఫ్ వాట్మీటర్స్ని ఎట్లా ఐడెంటిఫై చేయాలి మనము, కంపల్సరీ అది ఫేజ్ని బట్టి కాదు, డెఫినెట్గా నెంబర్ ఆఫ్ వైర్స్ని బట్టి డిసైడ్ చేస్తాం మనం. ఇక్కడ ఏంటిది, మినిమం నెంబర్ ఆఫ్ వాట్మీటర్స్ ఈజ్ ఈక్వల్ టు n-1, వేర్ n ఈజ్ ద వాట్ నెంబర్ ఆఫ్ వైర్స్ ఆర్ కండక్టర్స్. అంతేగాని ఫేజ్ని బట్టి కాదు. ఇట్ డిపెండ్స్ ఆన్ వాట్, వైర్స్ లేకపోతే కండక్టర్స్. ఇక్కడ ఎన్ని వైర్స్ ఉన్నాయండి, బ్యాలెన్స్డ్ అన్బ్యాలెన్స్డ్తో సంబంధం లేదు. 3-వైర్ కండక్టర్ మీన్స్ 3-1. 3-1 అంటే కంపల్సరీ 2 వాట్మీటర్లు మనకు ఖచ్చితంగా కావాలి. అందుకనే 2 వాట్మీటర్ మెథడ్ అనేది ఫేమస్ మెథడ్ ఇక్కడ. సో ఎన్ని వాట్మీటర్లు కావాలండి, కనిష్ట సంఖ్యనే కదా. ఎవరైనా ఏదైనా మెజర్ చేయాలంటే తక్కువ మొత్తంలోనే మనకు మెజరింగ్ ఇన్స్ట్రుమెంట్స్ అనేది అవసరం ఉండాలి. తక్కువ సంఖ్యనే మనకు అవసరం, ఎక్కువ ఎవరు కాదు కదండి, అంతే కదా. తక్కువ సమయంలోనే మనం ఎక్కువ మార్కులు పొందాలి, అంతే కదా. ఎగ్జామ్ టైం విత్ ఇన్ ద టైం లిమిట్సే మీరు ఎక్కువ స్కోర్ పొందడానికి ప్రయత్నిస్తారు, అంతే కదా. ఎక్కువ టైం తీసుకుంటే అలో చేయరు కదండి. సో విత్ ఇన్ ద స్టిపులేటెడ్ టైం వీ హ్యావ్ టు గెట్ ద గుడ్ స్కోర్. అట్లనే ఏదైనా అంటే 3-ఫేజ్ పవర్ మెజర్ చేయడానికి కంపల్సరీ తక్కువ మొత్తంలో మనకు వాట్మీటర్స్ కావాలంటే అది బేస్డ్ ఆన్ ద వైర్స్ ఆర్ కండక్టర్స్. అంటే నెంబర్ ఆఫ్ వైర్లతోటి లేకపోతే వాట్ కండక్టర్స్ అంటే వాహకములతోటి డిసైడ్ అయి ఉంటుంది. సంఖ్య మీద కనిష్ట సంఖ్య అంటే n-1 తీసుకుంటాం మనం, వేర్ n ఈజ్ ద నెంబర్ ఆఫ్ వైర్స్ ఆర్ కండక్టర్స్. సో దాంతో మనకు 2 వాట్మీటర్స్ అనేది ఇంపార్టెంట్. 2 వాట్మీటర్ మెథడ్ వాడతాం మనం ఇక్కడ. సో మీరు ఈ యొక్క సదవకాశాన్ని వినియోగించుకోవాలని, ఎందుకంటే ఇది సువర్ణ అవకాశం, సదవకాశం కూడా కాదండి. ఎందుకంటే మనకు చాలా తక్కువ మొత్తంలో ఈ టెస్ట్ సిరీస్ ఇస్తున్నాం. తర్వాత ప్రతి ప్రశ్నకు కూడా మనం ఒక వీడియో సొల్యూషన్ని పొందుపరచడం జరిగింది. తర్వాత సబ్జెక్టుకు అనుగుణంగా మొత్తం సిలబస్ను కవర్ చేస్తూ మనకు వీడియోస్ కంటెంట్ కూడా మనం ప్రొవైడ్ చేస్తున్నాం. ఇదంతా కూడా మనకు
చాలా ఉపయోగకరంగా ఉంటుంది. అందుకనే నేను ఏమి చెప్పినండి, సువర్ణ అవకాశం అని చెప్తున్నా, సదావకాశం కూడా కాదండి, సువర్ణ అవకాశం. సో మీరందరూ దీన్ని ఉపయోగించుకొని ఈ JLM ఎగ్జామ్లో చాలా వరకు మీరందరూ ఉత్తీర్ణులై మీరందరూ ఈ ఉద్యోగావకాశాన్ని పొందుతారని కోరుకుంటూ మీ అమరేందర్ రెడ్డి. నమస్తే.